인스피릿 네 여러분 안녕하세요 인피니트 성규입니다 올해 저희 인피니트랑 인스피릿 친구들이 함께한 지 벌써 10년이 됐습니다! 우왁! 감사합니다 아 진짜 정말 너무 감기 무량하고요 저 역시도 근데 또 10년 동안 변하지 않고 또 이 자리를 지켜주신 인스피릿 여러분들도 정말 너무너무 감사드리고 정말 너무너무 축하드립니다 만약에 멤버들 다 함께 같이 있었으면 참 좋았을텐데 그렇지 못한 점 여러분들도 아시겠지만 좀 이해해주시고 그래서 일단 저 혼자 이렇게 영상을 찍게 됐는데 일단 여러분들 너무너무 진짜 너무너무 감사드리고요 또 10년이라는 세월 동안 참 많은 일들이 있었는데 앞으로도 또 변하지 않고 더 20년, 30년, 40년, 50년, 60년, 70년 이렇게 그때까지 살 수 있을지 모르겠지만 70년 후면 제가 100살이거든요 그때까지도 정말 함께 모든 순간을 또 함께하고 멋진 추억 함께 했으면 좋겠습니다 네 여러분 너무너무 감사드리고 정말 사랑합니다 네 앞으로도 함께해요 여러분 바이파이 청성 상병 장동우 이자 안녕하세요 mpt의 동호입니다 인스피릿과 함께한 지 10년 저희가 데뷔한 지도 10년째가 되는 날입니다 10년이면 강산이 변한다던데 변한 거라곤 와인처럼 진해진 우리들인 것 같습니다 아 그리고 제 몸무게가 좀 많이 달라졌어요 10년 동안 한결같이 함께 응원해주고 달려와준 우리 인스피릿 너무 고맙고 사랑하고 아 또 우리 멤버들 회사 식구들 다 너무너무 보고 싶습니다 무대 위를 춤추고 노래하는 꿈을 이루고 지금도 꿈을 꾸고 있네요 저도 다른 멤버들도 다시 만난 날이 얼마 남지 않았으니 그때까지 항상 건강하고 아프지 말고 다음 그 다음 그 다다다다 다운도 함께해요 그럼 그때까지 파이팅 지금까지 삼병 장동우이자 인피에이트의 장동우였습니다 여러분들 안녕 네 안녕하세요 인피에이트의 우현입니다 네 인피에이트의 10주년 벌써 다가와버렸네요 아 이거 어떡하죠 예 벌써 인피에이트라는 그룹이 10살이 됐어요 네 10살이 되기까지 우리 인스피릿 여러분들이 늘 옆에서 많은 사랑을 주셔가지고 이렇게 10년 10주년까지 함께 맞이할 수 있는 그런 시간이 아닌가 싶습니다 네 늘 저희 옆에서 많은 사랑을 주셔서 너무나 감사드리고요 앞으로도 20주년도 함께 하실 거죠? 약속이에요 네 여러분들 앞으로도 잘 부탁드리고요 우리 좋은 추억 멋진 추억들 함께 써봐요 네 여러분들 너무 감사하고요 인피에이트 10주년 네 축하해주신 모든 인스피릿 여러분들에게 다시 한번 감사의 말씀 전해드립니다 인스피릿 사랑해요 그리고 인피에이트 멤버들 사랑해 안녕 안녕하세요 인피에이트 성렬입니다 인스피릿과 함께 한 시간이 벌써 10년이 됐습니다 그동안 많은 일들을 우리 인스피릿과 함께 할 수 있어서 너무 감사하고 부득이하게 10주년을 음성으로 인사드리게 돼서 정말 죄송합니다 5개월 뒤에 더 멋진 모습으로 여러분들께 당당히 인사드리겠습니다 그때까지 항상 건강하고 아프지 말고 곧 만나니까 너무 우울해하지 말고 10년 동안 함께 좋은 추억 만들어주셔서 정말 감사하고 이제는 제가 더 많이 만들어드리겠습니다 인스피릿 사랑해요 안녕하세요 여러분 인피에이트 엘입니다 인피에이트가 벌써 10주년을 맞이하게 되었습니다 항상 많은 사랑 보내주시는 우리 인스피릿 친구들 정말 너무 감사드리고요 앞으로도 좋은 모습 보여드릴 수 있는 그런 인피에이트 엘 되도록 하겠습니다 감사합니다 사랑합니다 안녕 안녕하세요 인스피릿 인스피릿의 영혼한 막내 성종입니다 벌써 10년이라는 세월이 흘렀는데요 인스피릿과 함께 한 10주년 행복했던 기억들 뿐입니다 앞으로의 10년은 저희 인피니트가 채워드릴 테니까요 기대 많이 해주시고요 요즘 너무너무 보고 싶고 또 그립고 그립습니다 빨리 함께 하고 싶네요 우리 인스피릿 늘 건강해야 돼요 그래야 인피니트와 오래오래 추억을 남기니까요 그리고 우리 멤버들 10년 동안 함께 해줘서 너무 고맙고 또 앞으로의 10년 관리 잘해서 무대 위에서 함께 하자 멤버들 사랑해 마지막으로 나의 삶의 존재 인스피릿 사랑해요 méo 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 아멘